สมมุติว่าญาติเฮาที่ตายจากไปรอคอยส่วนบุญ คอยอนุโมทนาเอาบุญนำเฮานี่ แต่ว่าผู้เฮาเฮ็ดบุญนี่ เฮ็ดเป็นบ่ เฮ็ดถูกบ่ เฮ็ดแม่นตามคำสอนพระพุทธเจ้าบ่ คันบ่ได้เฮ็ดตามคำสอนพระพุทธเจ้า เฮ็ดบุญตามความคิด เฮ็ดบุญตามเขาว่า เฮ็ดบุญตามธรรมเนียมประเพณี มันก็บ่เป็นบุญ ผู้ถ่าคาถาเป่า ทุกข์ก็ทุกข์อยู่ส่ำนั้น จั่งซั้นการเฮ็ดบุญเนี่ย มันจะต้องศึกษาทำความเข้าใจ แต่ว่าโยมทั้งหลาย โดยเฉพาะผู้เป็นเจ้าภาพ โยมแม่ออกสมบูรณ์ หลายๆ คนเนาะ พ่อใหญ่อ่อน แม่ใหญ่สมศรี นางวิภารัตน์ นายทวีศักดิ์ พ่อใหญ่สง่า นางโยมกาญจนา โยมสิริพร โยมกิตติ โยมชูชาติ